มีเสียงเบาสุดสำเสียงหวานหวานนะคะวันนี้ I come with a sweet voice My name is Chentana If anyone don't know me I'm Chentana the owner of เดี๋ยวเพิ่งพูดรอคนเข้ามาก่อนเดี๋ยวเพิ่งแนะนำตัวสิยากอ่ะยากเลยฉันยากอ่ะยากเจอมาแล้วสองคนอ่ะอันนี้ให้ป้าหน่อยไหนมือหนึ่งทำยังไงนั้นกากอย่าไปบอกเขานะว่าใช่หูเว้ยอย่าไปบอกเขาเดี๋ยวลิขสิทธิ์เดี๋ยวโดนเดี๋ยวโดนนี่ไงเอ้วว้าคุณซูซี่ซูซี่ yeah you can come now we were going to do the sticky rice and mango you have still have time to come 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 please come but it doesn't go together โอ้ถ้าชวนขนาดนั้นก็ไม่มาหรอก come come เหมือนขู่อ่ะต้องมานะอย่าต้องมาต้องมาซูซี่ you come เนี่ยเพราะไป it's a nice word probably just okayCan I introduce myself now, Ploy? แนะนำได้ยังอ่ะแนะนำตัวได้ยังอีกแป๊บหนึ่งได้ไหมคุยเล่นไปก่อน Hi, Rika. Rika, I saw your coach, gymnastic coach, last time. But I didn't see you. Why didn't you come? Sir. For the gymnastic. Don't know, huh? นี่พูดคนเดียวใช่ไหมเราก็เลอะเลือนแล้วเนาะ It seems that I'm...You know, crazy. I speak by myself. I have to show you. Today I went to have a new haircut. จ้าเป่าเหรอเขาย้อมผมน้ำยาผมชื่ออะไรนะจ้าเป่ายี่ห้อจ้าเป่า No, no, I'm okay. อยากให้ดูใกล้ๆมากเลยค่ะทุกคนค่ะ Stay there, Troy. Stay there. Do not come close. Stay there. Okay, so today, Let me introduce myself for everyone who don't know me. I'm a beautiful Chentana. เดี๋ยว beautiful นี่มาจากไหนคะเฮ้ยไม่เห็นด้วยเหรอไม่ค่ะ agree with me. I'm beautiful. Oh yeah yeah. Yeah okay. Just give me a credit. Okay, I'm a beautiful. What is my name? Chentana. I'm beautiful Chentana, the owner of Chentana and Associates Thai Language School. What does Thai Language School doing, Ploy? หนูต้องเป็นคนถาม Thai Language School นี่คืออะไรคะ Thai Language School เอ้าพูดเป็นคนไทยเรานี่ต้องแปลภาษาไทยเดี๋ยวเขาอ่านไม่ออกแย่มากเลยนะชนายจะเลย Thai Languageไม่พูดไม่ได้เลยติดโอเคเป็นคุณครูเหรอคะเป็นทิเชอร์ค่ะทิเชอร์ I teach from sometimes เรียบร้อยโอเคทิเชอร์ไม่ต้องทำนะข้าวเหนียวมะม่วงคุยนั่นแหละ Okay, today we are going to do is sticky rice and mango. No, mango. Mango. ภาษาไทยเรียกว่ามะแมงพูดดีๆสิมันพูดมันจริงๆ You have to speak clearly because my student have to learn as well. พูดดีๆพลอยโอเคนี่อะไรมะม่วงมะม่วงม้าฟอลลิ่งโทนมูอ๋อหนอม้าไฮโทน sorry ม้าไฮโทนม่วง is falling tone ที่เขาม้าม่วงต้องทำท่าด้วยเขามาม่วงไหมม้าม่วง this is called mango and sticky rice is ข้าวเหนียวเหนียวไหมเนี่ยข้าวเหนียวม้าม่วงOkay, you do that. Okay, forget what I say. ลองดูสิใครมาอีกไหมยังไม่ได้เมานะ Okay, now we start with ข้าวเหนียว We start with sticky rice. I soak this rice since morning before I go to work. So I
พูด 1K 1 กิโลกรัม 1 กิโลกรัม is how many กรัม 1 กิโลฮะ 1,000 กรัม to be 1 กิโลอ๋อ1 กิโลเฮ้ยตกเลขป่าวพลอยโอ้โห but ไม่ได้เลยไม่ใช่ตกนะไม่ได้เกรดเลย and then put the water soak it for how many hours okay ดูซิว่าใครมาบ้างอุ้ยชอบจังเลยอ่ะจันยามาใครไม่รู้จักนอดอนจันยาเรารู้จักตัวเองนะเราไม่ได้ไม่รู้จักนะคุณคิตตี้อืมริกเกอร์ Where's Vanessa? Vanessa in Hua Hin. She has a holiday before. She went to Hua Hin for 9 days before she going to New University. You go to university. Kitty, yes. Kitty, you want to come? Come. I have red wine for you. You want to come? So I opened one bottle of red wine, but no one joined me. So I have to finish by myself. Mammy, you can come in and help me. Okay. ดื่มนิดนึงโหไม่นิดเลยจะหมดแก้วแล้วOkay, before I have my friend Vanessa. She wants to know how to do the khao niao sticky rice. So start again. I have a rice. I soak the rice in the water for many hours, and then now I have to watch. Right, ma. Right. คุณซูซี่ส่งสติ๊กเกอร์ง่วงมา Means what? ง่วง means boring then.You're not bored. Okay, now we watch this. Okay, Ploy. ป้าจะล้างละ We will watch this one. ทำไมต้องดมด้วยเราต้องดูว่ามัน Okay. Yep. I am washing one sticky rice and then ข้าวเหนียวมูมูOkay, no one see that. No one see that. นี่ยังไม่เมาใช่ไหมไม่เมาแค่ enjoy myself. Yummy. ยังไม่ได้ทำเลยค่ะใคร yummy อ่ะเดี๋ยวก่อนนะ Okay, let me put every. Oh no. Oh no. Oh no. Okay, now we wash. Wash.ที่จริงเราไม่ต้องล้างให้มันสะอาดนะเพราะว่ามันเป็นกลิ่นหอมของน้ำข้าวโอ้ยล้างสะอาดป้าชอบความสะอาดอะไรไหวไหมอะไรคลีนเดี๋ยววีคลีนเนี่ยล้างเดี๋ยวพลอยโอ้ยเดี๋ยวหมุนจนก๊อกยังงอนโอเคบ้านเขาเรียกว่าพัดแม่นี่พัดพอแล้วจ้าเดี๋ยวข้าวหมดใช่ค่ะเห็นด้วยค่ะยิ่งล้างยิ่งออกใครอ่ะไม่ชอบเลยอ่ะรู้ใจเราอ่ะนี่ไงบ้า This is the way we watch ทำไมใช่ไหมใช่ไหมใช่แล้วโอเค now โอเคเอาใส่ตรงนี้ไปก่อนพลอยป้าใส่ตรงนี้ไปก่อนโอเค now คุณรามใหญ่คุณรามใหญ่คุณใหญ่ไง try to read the English ก็พยายามอ่านอยู่ she's good huh she can read English ทำไมต้องหัวร้อนด้วยโอเคอันนี้คือเราใส่น้ำปิดไฟไงI said, "Nam, Nina." I put the water in there, and then I wash this one. I already wash this water in here. Okay, เรามาใส่ตรงนี้คอยสี We put this. นี่ไม่ได้เมานะเรียกชื่อเต็งจะเต็มเลยป้าแอดOkay, เนี่ยทำแบบนี้นะคะ And then we put rice in here.1 k 1 kilogram 1 kilogram not 1 kilometer นะ
only 1 kilogram not 1 kilometer นี่เธอมาดูก่อนป้าพับนี้นะคะพับนี้นะคะพับนี้นะคะโอเค that's oneตั้งน้ำให้เดือดก่อนนะคะไม่เป็นไรใส่ไปแล้วก็ไม่เป็นไรไม่ต้องจับนี่เลย leave it like this อันนี้คือใส่ sticky rice we put sticky rice and everything in here and then we are ready to boil the water and then I turn the heat to be the high heat gasเปิดแก๊สก็ฮีทนั่นแหละไม่เหมือนกันภาษาไทยกับภาษาไม่เหมือนกันทำไมคนไทยต้องเรียกแก๊สอ่ะ I have a joke I went to Got Summit with Marsha Marsha if you listen right we went to the Marsha is American she has a strong accent she's my student very strong when she speak Thai it's very bad tonesAnd then we went to Got Summit together, which is, I think Marsha, at that time she has a car for first time. American ride the car in the right-hand side. Thai ride the car, drove the car, or drive the car in the left-hand side. เข้าใจไหมพลอยเข้าใจคือคนอเมริกันเนี่ยมีขับข้างซ้ายข้างขวาคนอเมริกันเนี่ยขับข้างขวาคนไทยอ่ะขับข้างซ้ายคนไทยขับข้างขวานี่ขับรถมาขับข้างซ้ายข้างขวาเธอจะไปขับทางโน้นเหรอนี่รถนี่ซอยอย่างนี้เธอจะขับทางไหนไม่ใช่หมายถึงพวงมาลัยไม่ใช่ป้าหมายถึงถนนได้ I mean the road not the wheel okay เข้าใจไหมเข้าใจที่ป้าพูดไหม so the road I mean the roadwe drove in the right in the left side and then American road in the drive in the right road so it's okay it doesn't matter and one day and then Marsha just keep driving and say Marsha why you drive in that car that side of the road and then people another car come and say No, the joking is about gas and petrol. For Thai people, we call nam man means oil or gas or petrol. Nam man for us means petrol, right? And for American, nam man คือ gas. And then we don't have a gas in the car. And then Marsha drove to the gas station and said, Jendana, which one that?The gas. I said, no, they don't have a gas. เข้าใจที่ป้าพูดป่ะ มันไม่มีน้ำมันมันมี gas for us is gas mean gas for cooking. so that is just have a big laugh. Gas for ฝรั่ง means petrol as well นะพลอยถ้า gas เนี่ยคือน้ำมันที่ใส่รถด้วยเราเรียกว่า gas แล้วก็ gas อันนี้ด้วย gas cooking. เข้าใจ understand? Yeah. Okay.Now we have to talk. Why he gave? But why 1 gal? 2ค่ะ อ๋อ แก้วเดียวแต่ว่า 1 ขวดไม่ใช่ยังไม่ถึงขวด2แล้วเท2รอบแล้วบอกใครสิป้าบอกแก้วเดียวโอเคนี่รู้หมดแล้ว อันนี้จะแก้วที่3อ๋อแก้วเดียวแต่จะเทรอบที่3อ่านเลื่อนข้างบนบ้างสิอ่านข้างบนไหนข้างบนมีใครซูซี่ไฮริกาไฮเดี๋ยวก่อนต้องดูรูปคนนี้ก่อนโอ้ขาวขาวมายังอ่ะขาวมาอยู่กรุงเทพยังหรือว่ายังอยู่ที่นั่นอยู่คุณซาร่าซาร่าคุณเปิ้ลหันเลยเนาะฮะคุณเปิ้ลนั้นอ่ะเปิ้ลไหนคุณเปิ้ลยังไม่มาวันนี้อ๋อป้าพูดไม่ได้อ่ะ Today is Chinese New Year I wish you everyone happy healthy more money that's all we need เขาต้องพูดภาษาจีนด้วยไม่เป็นอ่ะซิงเจียยู่อีซิงนีหัวใช้ Thank you พูดสิ
นี่ยังพยายามพูดเลยพูดผิดแล้วไม่ดีนะจริงเหรอคือขอให้ทุกคนมีความสุขนะคะมีความสุขสุขภาพแข็งแรงแล้วก็แต่อั่งเปาเยอะๆแต่วันนี้ยังไม่ได้สักซองเลยเป็นคงจริงหรือเปล่าไม่เป็นคงจริงเป็นคงเนี่ยโอเค now we start doing now the sticky rice start doing this is a green bean why is yellowเขาบอกว่าถั่วเขียวทำไมมันสีเหลืองอะพลอยหนูแต่คุณซาร่าอยู่อินเดียค่ะเอออินเดียเหรอโอเคอันนี้นะ we call green beans why is yellow because inside of the green bean is yellow พลอยไม่ don't you understand yeah ตอนที่เขายังไม่ตอนที่เขายังไม่ได้เอามาแกะมันเป็นสีเขียวเราปิดไว้ก่อนนะไม่ใช่ไร่ทิปนะคะปิดไว้ก่อน no ตาไร่ทิป and then I soak it for this morning I soak it and then I'll มีแขกรับเชิญด้วยหรอแขกรับเชิญเหรอประสานใกล้แขกรับเชิญไปอันนี้ทุกวันนี้ทำอะไรอยู่คะทุกวันนี้ทำอะไรอยู่คะทุกวันนี้ก็ทำงานอะไรคะทำงานเกี่ยวกับอะไรคะสอนภาษาไทยให้ชาวต่างชาตินะคะ teach Thai for foreigners you have to ask me in English boy เงียบเลยสอนที่ไหนคะสอนที่เจนตนา associate สุขุมวิทซอย31 I don't want to tell you อ๋อใช่ที่แบบว่าเข้ามาซอยที่สองปลายมือsecond side on the left นี่ไม่ได้นัดกันเลยใช่ไหมไม่ได้นัดเลยค่ะติวกันตั้งแต่เช้าเลยค่ะโอเคพลอยป้าทำแบบนี้นะเก็บไว้ก่อนให้มันแห้ง and then you go to deep fry it did you hear something พลอย Rika is my friend now she's staying in Indonesia and then her daughter and Om is a good friend gymnasticอือนี่แกเข้าใจไหมเนี่ยพลอยแล้วทุกวันนี้เหมือนว่างนะคะว่างไหมคะไม่รู้ค่ะตอนนี้ยังไม่รู้ว่าจะทำอะไรต่อเลยค่ะเดี๋ยวขอไอ้นี่นะคะโอเค did you hear แล้วดูชุดดูชุดค่ะดูชุดไม่น่าใส่เลยสงสารชุดสงสารชุดพลอยแกพลอยสีโอเค now we would like to do some sauceWe start with this one first. ไม่ใช่กะทิชาวก่อนนะคะเฮ้ยกะทิอันนี้นี่รู้สึกจะเป็นของคุณจิ๋มป่ะมันเนี่ยคือจิ๋มเหรอไม่รู้ทำเหรอคะไม่รู้เดี๋ยวต้องดูก่อนไม่ขอคอนเฟิร์มเราจะไม่เอ่ยชื่อนะคะโอ้ยพูดแล้ว พูดไปแล้ว เราไม่เอ่ยชื่อเราไม่ได้ขายของนะคะของหมึกแดงขอครึ่งหนึ่งเนาะประสันเนาะโอเคโอ้ไม่เป็นไรเอาทั้งหมดเลยไหมพลอยใช่ทั้งหมดเลยไม่งั้นเราก็ใช้ไม่ได้เนาะใช่ใช่ then we cannot use it อันนี้โอ้เยอะมากเลยพลอยไม่เยอะค่ะเดี๋ยวมันละลายระเหยมันไม่ระเหยหรอกค่ะจริงเดี๋ยวมันแห้งจริงอ่ะไปโดนแก๊สเดฮีโอเค talk Rachel hi คุณเปิ้ลซาร่า hi Rika hiมาใส่นิดหนึ่งนะเพื่อจะได้ you know why we have to use the corn flour because I would like to have some แป้งอุ้ยโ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 อ้โย because Mama. I like Mama. ได้แค่นี้ แหม จะไปหาเนื้อมาพากให้ทุกไปเลยโอเคแล้วก็ใส่ไอ้เกลือนิดนึงนะนิดหน่อยโอ้โหไม่นิดจะน่าเยอะกำลังโชว์อยู่เนี่ยนิดหน่อยโอเค you look professional ส่งมาให้กินที่อินเดียทีค่ะแนะนำให้หาร้านอาหารไทยแถวนั้นกินก่อนนี่คุณเปิ้ลใช่ไหม you knowNo นี่ไม่มีที่ไหนดีเท่าเมืองไทยแล้วป้าชอบเมืองไทยมากจริงเหรอโอเคดู I mix it mix เดี๋ยวลองเพลงลูกทุ่งอ่ะ
แต่ป้าจะใช้คำว่า mix mix นี่แปลว่าผสมนะพลอยขนูเมนูอะไรนะเอาร้องสิให้หนูร้องเพลงลูกทุ่งป้าก็จะร้องเป็นคำว่า mix ใช่ไหมไม่เธอเราลิขสิทธิ์นะเว้ยระวังลิขสิทธิ์ไม่รู้เป็นอะไร mix it ไม่รู้จะเป็นอะไร mix it ไม่รู้ไม่เธอต้องอย่าร้องเลยใช้คำว่า mix แล้วก็นี่โอเคSo we speak English, otherwise my friend don't understand. Okay, now I put, I have about 250 milliliters of the milk, which is I bought it. ถ้าไม่อร่อยดีแล้วอร่อยอะไรอร่อยอร่อยถ้าจะตั้งชื่อใหม่ชื่ออะไรอร่อยเลยอร่อยเจนตนาซึ่งมันขายเองนะทุกวันนี้อร่อยเจนตนาและกะทิ Okay, now we have person behind ProySo that's all we have, right, Prasan? We have corn, and we have a little bit of salt of ภาษาไทยin Thai. เกลือเกลือ a bit salt mean เกลือ okay. ไปยังย้ายยังพลอยย้ายยังกระซิบเข้าไปกระซิบเข้าไปขอดื่มหน่อยสาบจ้างบ้านเราเด็กสาบจ้างเอาไปนะคะคนสวยมาแล้วนะคะประสานไข่ต้มประสานเดี๋ยวเอาไปอุ้ยร้อนไม่ร้อนไม่ร้อนไข่ส้มไข่ต้มประสาน This is okay Turn on the Turn on the heat No Turn on the gas and then you have a low heat เข้าใจไหม Turn on the gas and low heat แต่ว่าเราเปิดแล้วก็เบาแก๊สแล้วก็เราก็เบาความร้อนปวดนี่นี่นี่คนบ้านเฮาน่ะไอ้พลอยน่ะมันกึ๊ดแต่เหลืองแบบระวังขาเลยน่ะแบบจะไปฟังมันเนอะน้องมันได้แค่ไหนป้าอย่าอย่าอย่าแกอ่ะกึ๊ดป้าหูมึงป้ากึ๊ดอยู่คนเดียวอ่ะมึงอ่ะลูกไอ้โจ๊กนายลุงยังเหม่อลุงยังเหม่อนี่ดีลุงไอ้โจนี่แบบทำไมมันเป็นยังไงฮะลุงไอ้โจมันกันดีมันทำงานหรอแล้วลุงไอ้โจมันกันดีโอเคเปิดไฟหน่อยนึงมาเปิดนี่เขาได้ยินเสียง You know the sticky rice toy toy นะ still boiled so we will just try toMake it warm. พอให้ท่านผู้ชมให้เพื่อนป้าเห็นส่วนดูคนดูหนึ่งล้านคนหนึ่งล้านคนหนึ่งล้านคนนะคะ We have a still have a air no one have a air ลองทำอาหารแบบ PR ดิแปลว่าอะไรวะพวกขายอะไรต่างๆแต่ว่าเราไม่ขายมาไม่ใช้คำแบบที่เขาพูดมาทำอาหารมาแนะนำกำลังใช้ปัญญาที่ใช้สมองที่มีอันนิดน้อยหมายถึงว่าจะขายอะไรวะไม่ได้ขายไม่ให้ขายคือพูดปกติแต่ติดคำโอเคเหมือนแบบพยาพยาyou know I'm just looking and then I saw this one and then if you want to buy the pen ต้องดัดจริตกว่านี้อีกดัดจริตกว่านี้คือแบบดัดจริตภาษาอังกฤษเรียกอะไรไม่รู้How do you call in English? No, I don't want to do it. Hey, person. Okay, yeah, เสร็จเร็วๆอ่ะ I want to finish quickly. เอาอะไรไหมจากอินเดียไม่เลยค่ะอินเดียเหรอข้าเคยไปอินเดีย I used to go to India when Vanessa was young. Vanessa ยังเด็กเด็กเด็กเออใช่เธอจะแปลถ้าเธอแปลภาษาอังกฤษเธอก็ดีสิวะพลอยหนูฟังรู้เรื่องแต่หนูพูดไม่ได้ทำไมคุณไปอยู่อินเดียล่ะคะ You have something over there in India ทำไมต้องแปลเองก็บอกจะแปลเริ่มร้อนละ It's too warm It's too hot เริ่มร้อนแล้วค่ะเริ่มร้อนค่ะ Start getting hotter and hotterก็บอกไม่ต้องพูดภาษาไทยไงไม่ต้องพูดภาษาไทยเหรอ I don't need to speak Thai You speak English? No, you speak Thai, I speak English, right? ใช่ค่ะค
คุณต้องพูดภาษาอังกฤษ Okay. Now I'm going to practice my English. Is Proy last weekend. She went to the dentist to do her braces. นี่ยินดีต้องชมท่านผู้ชมนะคะว่าน่าเกลียดขนาดไหนพูดคำว่าอะไรนะ braces teacher ยังหูปากไปเองไม่ได้เลย When she said teacher she cannot close her mouth you know how good with her braces is แค่แบบหูปากไม่ค่อยได้มันทำไม่ค่อยได้เหรอไม่ค่อยได้โอเคพลอยนี่ look at this ดูนะคะดูนะคะว่าอย่าstick มันจะเริ่มเหนียวแล้วเริ่มเหนียว but don't let it boil make it slow heat ค่อยๆ low heat low heat เบาแก๊สลงนี่แปลได้ไม่ต้องกลัวใช่ป่ะคะนี่ค่ะส่งต้ามาอินเดียเลยน่าจะส่งไปตอนนี้ค่ะนี่ค่ะ look at this white and sticky ดูนะคะ why sticky because we putแป้งข้าวโพดคือคอนตอนนี้มันจะเหมือนสีมันจะเหมือนแป้งข้าวโพดค่ะสีเหมือนหน้าคนถ่ายรูปเลยนะคะใช้โบท็อกซ์เยอะหน่อยเลเซอร์เยอะอีกนิดคนถ่ายรูปพอแล้วนะคนอยู่โอเค that's CC now ร้อนเสร็จแล้วค่ะร้อนป่ะเนี่ย hot ค่ะ not hot it's okay okay nowอันนี้คือซอสนะคะซอสเฮ้ยอันนี้เราพอป่ะเนี่ยอันนี้อันไหนดีน่ามันจะไม่น่าจะพอเนี่ย it's so big okay you see okay put in here first พลอยลีมามามาม่าค่ะMama, you know I like that movie, so I keep singing. Mama, มันร้อนนะ I know. So it's hot. That's why we keep it and cool. Like this. Okay. Now we have this one. Ooh, this one.And now are we going to ป้าว่านะป้าว่าป้าจะทำอันนี้ก่อนแล้วเดี๋ยวเรามาทอดนี้ตอนหลังเพราะว่าเราจะต้องล้างต้องล้างแล้วทอดเลยทำอะไรเดี๋ยวดูก่อนมาชิดทำเดินค่ะเดินI forgot to put this one when it's steam you just put it a little bit นี่เราเอาอันนี้ไปให้ฝรั่งแล้วเนาะคนหนึ่งเขาสั่งซื้อข้าวเหนียว too big เขาสั่งซื้อนั่นมันจะสูบได้ยังไงเนี่ยมันเบี้ยวเหล็กเงยอย่างนั้นน่ะมันเบี้ยวเหล็กเงยค่ะไม่เบี้ยวแล้วเนี่ยมันเบี้ยวเลยวันนี้เราไร้สาระกันมากเลยใช่ไม่เป็นไรหรอกค่ะ you know we just enjoyed it I love cooking so enjoy สนุกกับการทำอาหารรักการทำอาหารมากI don't think that Proy is very good. Stay with me for 2 months. She can speak English. You know, English is not difficult. The same is Thai. You study Thai, not difficult. ก็นี่ไงก็จะบอกว่าการเรียนภาษาอังกฤษมันก็ไม่ได้ยากมันก็ไม่ได้ง่ายแต่มันก็ไม่ได้ยากแต่การเรียนภาษาไทยมันก็ไม่ได้ยากแต่ก็ไม่ได้ง่าย Are you confused? มาเรียนเลยค่ะOkay, so I'm going to deep fry this one first. Oh, ตายแล้ว Okay. มันไม่ได้ง่ายมันไม่ใช่เรียนภาษาไทยมันไม่ได้ยากSay in Thai, okay? สั้นพอเอานี่มาอันนี้ดีกว่าเนาะสั้นเราเอานี้มาอันนี้ดีกว่าเนาะเนี่ยเอานี้อันถอดนี่ละสั้นเลยได้เพราะฉะนั้นเราก็ต้องเอาน้ำมันพอยไม่ยอมมาใกล้เดี๋ยวเขาเห็นรอยเย็บคาง This is oil. We're going to do a deep fry of the green beans. But the picture is quite yellow. Okay. ป้าสั้นโอเคไหมน่าจะได้แล้วเนาะได้ละเดี๋ยวนะจะทำอะไรถักกางเกงเยอะไป Deep fry you have to put a lot of oil.อ๋อต้องใส่น้ำมันเยอะๆให้มันท่วม yes,
Yes. เห็นไหมหนูก็ไม่ได้โง่นะ I don't say that you are ngo. You are very clever. แค่ฉลาดน้อย No, you are very clever, boy. You are very clever. Don't just undergrade yourself. You are very clever.But you are less clever than me. อยากให้ดูท่านยืนจะบอกอะไรให้นะคะคนนี้ค่ะถึงจะกินเยอะแค่ไหนเมาแค่ไหนไม่เคยได้เงินเขาแม้แต่บาทเดียวเลยไม่เคยหลอกเอาเงินนี่เคยหลอกเอาเงินเขาได้แม้แต่บาทเดียวเลยนะคะแถมยังเสียอะไรWhat do you talk about? They don't understand what you talk about. Mahjong. Mahjong. No, not mahjong. Kim Rami. Do you know play for 1 baht per day? Wait, dear. What do you play? 5 baht. 5 baht when you are super, you know? One game or 25 baht, right? One game, จบ game.คือเธอเว้นที่ปลายบาทเลยนะตำรวจมาป้าไม่ช่วยแกนะเว้ยหมดทีหนึ่งวันทันเล็ดบาทเลยเงินลงเงินเดือนหมดกันเนี่ยเลยเดี๋ยวจบนี้แล้วลบวิดีโอไลฟ์นี้ออกด้วยนะคะ this is fun you know life is funโอเคพลอยพี่นะต้องทำอะไรต่อวะเนี่ยโอเคป้าสั้นคะมาแล้วมันร้อนมากเลยนะป้าร้อนโอเคเราก็วอร์มสิคะถ้าไม่ร้อนมากเราก็โลว์เดอะฮีทเบาแก๊สลงค่ะอืมเดี๋ยวเพิ่งใส่แป๊บนึงนะคะให้มันหายควันให้หายควันก่อนผู้สายกินดินจะได้แปลโอเค my name is เจนตนาชื่อเจนตนาค่ะดิฉันชื่อเจนตนาไม่หนูจะแปลเองก็ได้ดิฉันเป็นครูไม่ใช่คุณเป็น CEO ของบริษัทไม่ใช่ฉันเป็นครูเดี๋ยว CEO มันทีเชอร์ค่ะทีเชอร์เป็นทีเชอร์ภาษาไทยเรียกว่าครูครูครูพอแล้วไม่ต้องคุณโอเค now we are going ได้ละโอเค now we are deep fry the beanSo we try to use this video for less than 1 hour, but this is 2 hours, right? Okay, Busan, เสร็จแล้วนะเอามาออกโอ้ยังไม่ได้ยังไม่ได้ยังไม่บวม You know I ยังไม่บวมยังไม่บวมอย่าสะบัดอย่างนั้นสิสะบัดสบายสบายสบายสามีคุณมาแล้วสามีคุณมาแล้วฉันจะสามีฉันมาแล้วนะคะ my husband is home now ฉันจะเงียบเงียบฉันไม่คุยอะไรกับคุณละยังSan you're not professional I am professional yeah I have to check it เดี๋ยวรู้มันจะลาบแขกกันแสดงว่าเป็น professional ต้องเช็คก่อน you have to dip you ไม่เป็นไรเนี่ยเห็นอยู่แล้วว่า dip you ประสันไม่ professional you know that's Sasha very happy in Bruce home and she said ประสันไปไหนเนี่ยเนี่ยน้องหมาร้องไงนะเอาไปดิ Sasha เห่าไงไม่ใช่เออเธอทำดิYou do it, Pry. You are very good with that. Hey, Pry, เราไม่ได้คุยกับท่านผู้ชมเลยเนี่ยไหนฟ้าดูสิท่านผู้ชมอยู่ไหนเนี่ย You are very bad. คนดูไหนอยู่ไหนเนี่ยอยู่ไหนเนี่ยบอกว่าครึ่งนี้มันกากเอาคุณเจนตนาซื้อโทรศัพท์ใหม่แล้วนะคะแต่ยังไม่เอามาใช้ไม่ใช่คุณเจนตนาค่ะทีเซอร์ Let's it meetลงมากินนะสวัสดีป้าขานชื่อนี่เขาไลฟ์สดกันใช่ไหมเขาต้องขานชื่อคนดูที่มาดูสวัสดีค่ะคุณสวัสดีค่ะคุณซาร่าใครอีกคุณเปิ้ลขาอย่าถือสานะคะขอโทษที่ทำเกินกว่าเหตุค่ะคุณใครอีกสวัสดีค่ะมันเป็นการเรียนภาษาในตัวคนไหนไหนป้าต้องเปลี่ยนแว่นตาแล้วป้าไหนคนไหนอ่านไม่ได้อุ๊ย
นี่คนก่อนคนก่อนสุภะภูเดี๋ยวป้าดูก่อนป้าเศรษฐีดีนามสกุลเศรษฐีดีไอเวทไงกูกันอ่านเป็นมือเหมือนกันไอเวทไงสงครามวงแสนสีสงครามวงแสนสีปีแกนไงลุงแกนอะเออเนี่ยบ้านงามเจเดอร์ใครอยากจะเนี่ยบ้านก็เชิญI have a friend in Prague. If you want to do the taste, คุณเจษฎาฮะ taste เหรอมีเพื่อนอยู่ที่แพร่ค่ะทำก่อสร้างค่ะไม่ใช่เพื่อนหรอกพี่น้องกันนี่แหละทำเกี่ยวกับก่อสร้างภาษาอังกฤษเพื่ออะไรก่อสร้างเป็นทำบ้านอะทำบ้าน builder house builder he make a beautiful สร้างบ้านสวยมากค่ะ beautiful teak wood beautiful ออกแบบสวยมากถ้าใครอยากได้เชิญเลยนะคะมาได้เลยค่ะอันนี้ไม่ได้โฆษณานะคะมาเลยค่ะอยู่แพร่ค่ะอยู่แพร่เจ้าอยู่แพร่เจ้าใครอยากจะทำไมไม่ขายอันนี้ตรงนี้ไม่ขายเราไม่ขายว่าเราไม่ได้ขายให้เมื่อแกนอะแกนขายดีฮะหนูสาบช้างกันดีกว่าขายดีอย่างนี้ไม่เอาเพราะว่ายังไม่มีอย่างนี้จะโอ้โหประสานอีกนานเท่าไหร่เนี่ยนานมากเลยนะอีกนานไหมแล้วเธอจะกลับมาอีกนานไหมนะเธอจะกลับมาแกนชาดาแกนไหนสงการนะคะป้าไหนคุณลิชาลิซ่าคนหล่อที่สุดในไฟเฟสนี้ต้องเจอไอ้พลอยค่ะลิซ่าค่ะทำไมต้องเจอพลอยค่ะเขาพูดภาษาไทยเก่งมากเลยใช่ไหมพูดภาษาไทยเก่งมากแล้วหล่อมากเลยค่ะเขาขึ้นปกกับแฟนเขาอยู่แล้วเมื่อไหร่จะเสร็จเนี่ยแล้วก็ข้าวเหนียวเมื่อไหร่จะเสร็จเนี่ยฉันเมื่อไหร่จะได้กินข้าวเหนียวมะม่วงเนี่ยนี่นานมากแล้วว่าหนูแป๊บเดียวเนาะเลยเนี่ยทำข้าวเหนียวมะม่วงไม่ได้เว้ยแบบนานว่าจะทำน้ำตกโชว์เฮ้ยเป็นหมันรู้จักเป็นหมันภาษาอังกฤษว่าไงเคิร์นอะเคิร์นโอเคพอละพี่เซินบอกไม่พอฉันก็จะพอแล้วได้แล้วเดี๋ยวเริ่มไม่เห็นมีใครเริ่มเงยแล้วเริ่มเงยโอเคพลอย can you move with me ตอนนี้กำลังย้ายที่นะคะ move โอเค now อันนี้ยังไม่ได้เมนคอร์สเลยนะแก not อันนี้คอร์สเนี่ย just the decoration things อันนี้ยังไม่ได้หยัดน้ำมันค่ะหยัดโอเคNow we do a main course. Is sticky rice start to getting warm? I give 1K. ป้าเขามีเปิดนี่อ๋อเหรอ one kilogram of the sticky rice, and then I have 1 kilo, and then 1 kilogram of the coconut milk.So 1,000 something คือใส่น้ำกะทิค่ะลงไป1กิโลกรัมนะคะดูมันเยอะมากเลยเนาะลองดูนะคะภาษาอังกฤษสิอย่าพูดภาษาไทยอ๋อโอเค I speak English I speak ค่ะ I speak English and then I'm going to put one ตอนนี้จะใส่เกลือลงไปแล้วนะคะโอเค We will put, and then I think I would like to put 1 tablespoon. หนึ่งเท่าไหร่เอา half แล้วกันคือหนึ่งส่วนสาม no half tablespoon ครึ่งช้อนโต๊ะค่ะโอเคพอแล้วกินละ You know what? I'm just me and Pasan. We just fight. This is a good. And then คุณเจนคุณเจนทนากับสั้นไม่ค่อยลงรอยกันเท่าไหร่นะคะใช่ค่ะ This is a real palm sugar I went to their factory and then see what they do You not put any sugar another sugar Sometimes you have to remember No Sometimes you have to aware when you buy the stuff in the street No in street that sometimes they say 50 baht or 35 baht this is fakeThis is a 60 อันนี้ของจริงนะคะใช่ของจริงค่ะคือเราจะไม่ใช้น้ำตาลทรายค่ะเราจะใช้น้ำตาลตะหนูจอกนะคะนี่ค่ะเราจะใช้น้ำตาลตะหนูค่ะ So when I weigh is about you know about 130
34 grams. So it's easy to break. I'm breaking it. I'm breaking it because, you know, the coconut milk is already oily and sugaring. And I like to, I don't want, you know, mango and sticky rice, it just make you fat. I don't want to get bigger than I am now. So that's why I'm going to put not a lot of sugar. And my pasan have เบาหวานเรียกอะไรวะภาษาอังกฤษอ่ะคุณบูธฮันนี่ what is เบาหวาน means appetite something เบาหวานโอเคมาไม่เป็นไรโอเคนะมาแล้วนะผู้สัมผัสเปิดนะคะเราจะ turn on the gas คอยดูลูกคอยดูอันนี้คือ high gas and we do low and we do a stir นี่มาแตะอะไรฉันไม่รู้จักละสิโอ้สิเอ้ยป้าสั้น Where's my sticky rice เอาไว้นี่ก่อนสิป้าสั้นอ่ะเอามาใส่ก่อนนะอุ้ยป้าสั้นผ่านขั้นตอนอ่ะมาเร็วๆอุ้ยตายละป้าสั้นเอามาเลยอุ้ยร้อนมาแหมป้าสั้นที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 ฉี่ป้าซ่อนจะถือเลยป้าซ่อนนี่แบบนะออกน้ำเขาร้อนอย่าคล้องใส่นะนั่นนั่นด้วยความรักดิฉันนะคะป้าซ่อนด้วยความหวังดีนะคะ she's very she love me so much so เขารักฉันมากฉันรักเขามากฉันแปลไม่ใช่เธอร้องเพลงโอเคอันนี้ is we try to melt the sugar but I like to have palm sugarใส่พามชูการ์ชอบกินพามชูการ์นะคะพามชูการ์คืออะไรน้ำตาลตะโนดใช่น้ำตาลตะโนดพลอยต้องจ่ายตังค์ป้านะเนี่ยเรียนภาษาอังกฤษอ๋อไม่ต้องค่ะป้าต้องจ่ายตังค์หนูเรียนภาษาไทยนะโอเคแต่หนูคิดเลสซั่นไม่แพนนะไม่แพนท่านค่ะขอไอ้ช้อนหน่อยค่ะจะมาชิมเรียนภาษาไทยกับเราไม่แพงค่ะเราสอนเราไม่ได้ใส่น้ำตาลเนาะเพราะฉะนั้นเนาะพลอยเนาะใส่ไปแล้วเราใส่ไปแล้วเหรอ Don't believe what we tell you กำลังพูดแบบมีสาระป้าก็อร่อยมากเลยพลอยไม่เฟสซิป้าอร่อยจริงๆว่ะอร่อยจริงๆป้าไม่ได้แบบชมนะso good คุณนะล้ำรู้อยู่แล้วล้ำต้องครบล้ำแกแล้วล้ำ so final decision one kilogram of the sticky rice one bag no one box of กะทิ of coconut milk which is about 1,000เดี๋ยวนะป้าให้ดูดีกว่าป้าพูดไม่เป็นว่ะนี่โอเค1กิโลกรัม of sticky rice แล้วก็วันอันนี้นะ about 1,000 milliliter which is 1 กิโลกรัม as well right 1,000 milliliter and then we put sugar you can put brown sugar I put the coconut sugar and then a little bit 1 spoon 1/2 of no 1 teaspoon of the saltใช่ไหม1 teaspoon ให้พลอย1 half spoon นี่ไงพลอยอ่านดิลูกนี่อะไรเนี่ย teaspoon 1 ช้อนชาใช่เราใส่1 ช้อนชาแล้วก็เป็นแบบนี้เลยเนี่ยร้อนยังโอเคเอาอีกนิดนึงป้าซ่อมอีกนิดนึงแต่อร่อยจริงๆเลยอ่ะพลอย
มีป้าให้เธอชิมไม่ชิมชิมหน่อยไม่ไม่เอาไม่ให้ประชันชิมให้ประชันชิมชิมชิมไม่เอาพอยชิมเดี๋ยวท่านผู้ชมจะหาว่าเธอทำแบบวางยาเออชิมเลยอร่อยมากอร่อยใช่ไหมอร่อยมากใช่ไม่หวานแกบ้าเหรอไม่หวานป้าไม่ชอบหวานไม่อร่อยมากเลย so hi everyone Lisa they're watching us they're not talk to us okay we startYou make this one is hot, you know, make it hot, but not it's boiling, not boiling. Poi, can you poi this one, honey? Yeah, it's not boil, just make it hot and mix together between coconut milk, sugar, a little bit of salt, and this one. And then that's it. It's warm now. It's warm.No. Art. No, no. แกพี่อาร์ตบ้างนะแกมันไม่รักฉันเลยนะมันรักแต่พี่อาร์ตนะคะโอเค now we warm and then ถ่ายลงไปเลยเหรอเฮ้ยโอเคเออ it's hot โอ now we have a sticky rice here.โอเคพอยเราไม่ต้องไปไหนแล้วเว้ยเราอยู่ตรงนี้แหละโอเคเนี่ย sticky rice sticky rice for 1k right let me see สกปรกกันจังเลยสกปรกประเสริฐเขาล้างมือแล้วเขาล้างแล้วฉันไม่ชิมแต่ไม่ใส่ now we have one sticky rice here it's hot sticky riceAnd hot this one, right, person? เฮ้ยหนูว่ามันเยอะไปนะกะทิอ่ะมันยังไม่เยอะค่ะ because the sticky rice ต้องเคี่ยวอีก sticky rice with soft ฟันอ่ะเคี่ยว no. Sometimes languages just make me laugh because Troy we are from the north and sometimes we have a joke different joke.ช่วงนี้ฝึกก็ให้ฝึกเล่นอยู่แต่ว่าจะเลิกงานไม่ได้ทำงานกับคุณแล้วเราจะไปใครจะเข้าใจแล้วเนอะไปเปิดไปเปิดเฮ้ยพี่เปิ้ลไปยังเนี่ยพี่เปิ้ลจากเชียงใหม่อ่ะเพื่อนจากเชียงใหม่ใช่ป้ามีเพื่อนชื่อเปิ้ลโอเค now we put it พิทักษ์โตสุวรรณพิทักษ์โตสุวรรณจริงเหรอพิต้าพิทักษ์พิทักษ์อันนี้คือคนที่ทำน้ำปูนะคะจอร์ดี้ใครวะโอเค now we will just let person do it until it's dry and then we will just do it like that okay we will leave like this and person keep doing that okay เมื่อไหร่จะได้กินนะมาโอเคเมื่อไหร่จะได้กินก็ when they are ready มันเลยโอ้โหเธอไม่ได้วันหรอกจะบ้าเหรอวันได้ยังไงวะมันได้ยังไงโอเคเสร็จแล้วไฮเจนนาไฮนูคว้าไหนเอานั้นจูดี้ก็มีกิ๊บพูดอยู่ไฮYeah. Mm, so good. ทำไมเธอทำหน้าอย่างนั้นแข็งเหรอไม่แข็งนะป้าว่าโอเคแล้วนะเนี่ยแข็งไม่แข็งอะไรอ่ะ So good. So good. เนี่ยเสร็จแล้วไม่ใช่ที่พลอยคิดว่าแข็งเนี่ยพลอย you think this is hard because it's not เขาเรียกอะไร it's notเย็นเลย it's not cold yet มันเย็นแล้วมันเลยแข็งนี่ไงก็ใส่เนี่ยมันเย็นที่ไหนล่ะเอาไปจับดิเย็นที่ไหนล่ะเนี่ยก็ไปใส่เลยเนี่ยนี่เห็นป่ะยังมีนี่อยู่เลยเนี่ยยังมีน้ำมันอยู่เลยอ่ะป้าเอาน้ำมันก่อนจ้ะโอเค now while we are waiting for person doing over there and then I'm going to cut
the banana mango mango in Thai มีซอมะม่วงมะม่วง this is we already watch already okay watch ล้างแล้วนะคะไหนขอมีดหน่อยนี่ I want to tell you how good is this one 80 baht for the spoon okay ป้าจะทำแล้วนะพลอยอุ้ยอุ้ยไม่สวยอ่ะมันช้ำช้ำใจช้ำเคยฟังไหมช้ำใจอ๋อไม่สวยจะเปลี่ยนไหม Shall we change the mango? ทำให้ฉันรู้สึกเหมือนตอน14ตอนที่ฉันปีนต้นมะม่วงครั้งแรกโอเคเดี๋ยวป้าดูนะเรื่องเราก็เอานี่ออกมันช้ำมีเฉยป้าไม่เป็นไรหรอกไม่แบบเราออกอย่างนี้อืมอย่างนี้เลยคุยกับท่านผู้ชมก่อนคุยกับท่านผู้ชมก่อนนะคะ just talk to ท่านผู้ชมโอเค Dennis ทำไมไอ้นี่ของป้าเมย์เนี่ยไม่แบบเฮ้ย why ฉันหายอ่ะ why is my wine เนี่ยWhy ฉันหาย Why ฉันหายเหลือแต่ไฟแช็ค รู้นี่ว่าจะร้องอะไรอืมโอเคเราพยายามดูนะคะคนโน้นคือคลิปไม่มีประโยชน์อะไรเลยในคลิปนี้มีสิ เธอจะพูดไม่มีประโยชน์ดูหน้าแบบแฮปปี้ว่าเธอไม่มีประโยชน์ได้ยังไงโอ้ดีแล้วค่ะป้าสันขาป้าสันเป็นคนดีใจดีเลิศประเสริฐสียังไม่ใสเลยนะคะยังไม่ใสใสมีนอะไร it's not clear it's not very ไม่ใสมีนอะไรใส means clear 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 means ใส clear ใคร clear okay clear has two meaning mean you clear someone like Ploy has a girlfriendAnd then she fight with her, and then have to clear together, have to clear each other. หรือเปล่าวะไม่เฮ้ยเทปนี้ตัดไปเถอะเนี่ยเราไม่ต้องอะไรนะเนี่ยโอเคมาเสร็จหรือยังเทปนี้เฮ้ยพูดเหมือนหนังภาพยนตร์เทปนี้ตัดไปเถอะทำไมอ่ะโอเคเพราะว่าเราพูดไร้สาระนะคะมันก็สนุกป้าบอกว่าไงทีมเราธรรมชาติธรรมชาติเฮ้ยพูดถึงธรรมชาตินี่ไอ้เพื่อนชาติของป้ายมาวะเนี่ยฮะไอ้เพื่อนชาติของป้าเนี่ยไอ้เพื่อนชาติของป้าเนี่ยมันมาวะเนี่ยโอเคมีคนคุยกับคุณด้วยอ่ะฮะใครคุยกับป้าสวัสดีค่ะเอ้ยชนะ Hi I love you ไม่อยากแปลเลย I love you แปลว่าฉันรักคุณYeah, you can come. You can come. พี่จริงอ่ะไลฟ์สดเขาก็ต้องคุยอย่างเงี้ยถูกแล้วใช่ใช่ Shona come. It's easy to come. Now we are not finished. I love you too. I love you. I love you. I love you too. More than I can say. เฮ้ยพลอยแปลสิไม่เอาฉันรักเธอฉันรักเธอฉันรักเธอมากกว่าที่ฉันจะพูดได้นี่ไงแต่มันไม่เป็นเพลงเท่านั้นเองนี่ this is okay พลอยคุณเธอขานี่เราโปรโมทด้วยครั้งหน้าเรามีเซอร์ไพรส์ค่ะวันจันทร์หน้าเซอร์ไพรส์อะไรฉันยังไม่รู้เลยทำไมเซอร์ไพรส์อะไรพลอยสี
ครั้งหน้าเราจะไม่มีบรรยากาศอย่างนี้เราใบให้เราใบให้อุ้ยเหรอบรรยากาศข้างนอกเหรอใช่นี่คือไม่ได้บอกใช่ไหม No we don't know that ไม่ได้บอกเลยว่าออกนอกสถานที่ Next time we will go out Oh did we say that we not in the kitchen we will go somewhere differentไม่บอกค่ะไม่รู้ Person don't know เราจะไปแบบไม่มีใครรู้ You go somewhere เราอาจจะไปโผล่ You go somewhere like Lad Plow right Lad Plow so far Shall we do that เฮ้ยเราจะทำอะไรกินนะเราจะทำอะไรกินนะอุ้ย Look at this Ploy You see You see This is beautiful คุณจาน่าบอกOkay. Now, Pasan, can you? Pasan, บอกไม่ให้ไม่ Oh, this is nice. Oh, look at this. Yay! พอแล้วนะ Pasan นะ Okay, we are chim. We are try. ข้าวไหมใส่ได้ยังใส่ได้ยังเราไม่เน้นขาว we เน้น healthy โอ้ my god ยังไม่อร่อยมากอร่อยมาเอาเลยปิดแล้วนี่อ๋อปิดแล้วเหรอป้าสั้นโอเค now we are นี่ร้อนไหมอันนี้ไม่ร้อนนี่ร้อนไม่ร้อนทะเลาะกันถ้าไม่ทะเลาะไม่ใช่ครัวเจนตนาโอเค now we are going to move over there พร้อม1 2 3ตรงนี้ทำไมวันทูตรีเราก็มาทางนี้ดิวันทูตรีวางอย่างนี้เหรอเออนั่นแหละติ้ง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 หูแสบ Hi Vanessa Hi honey We are on the Facebook live you know that right That's 6 o'clock We're still in here You did not know that ยังไงนะIt is, yeah, you can watch us in the Facebook Live. Okay, honey. We do a sticky rice and mangoes. Mangoes and sticky rice. So good. Look at that. Oh, look at that, honey. Yeah. Okay, see you, honey. Bye. มาแล้วเหรอ ยังไม่รู้ว่าโทรหาทำไมคิดถึงคิดถึงฉันวันที่หกกดดูนะคะอันนี้คือช้อนชิมนะคะคุณสุธิดาค่ะนี่ช้อนชิมนะคะใครนะเพื่อนป้าใครก็ติดขอเซลมาแล้วนะนี่ไงโอเนซ่ามาดูแล้วจอชมาดูด้วยทำไมโทรศัพท์เครื่องเดียวกันดูคนเดียวแต่ Oh good so good so good โอเคนี่คือแมงโก้มะม่วงนะคะอันนี้ให้คุณพูดก่อนนะโอเคป้าสั้นทำเลยค่ะพอยล้ำเจนเดอร์วันนี้ซ่าดูสิซ่านี่เห็นปะหูโอ้ยฟ้าใสน้ำฟ้าสวยน้ำใสกินด้วยพอยมาดูป้าทำนี่ This is the one that we will do Look at that เขาใส่มะม่วงไม่ใช่เขาใส่ในนี่ในนี้นี่โอเคเพื่อเอาวันนี้ออกได้ไหมแล้วก็นี่เห็นป่ะโอเคพลอย your job now to take a photo beautiful photo look at this yeah เอานี่ออกค่ะเสร็จแล้วเสร็จแล้วอันนี้คือ sticky rice no mangoes and then sticky rice it's so beautiful and then I want to try it นี่ทำยังไงกินยังไงอ่ะ look at this oh so beautiful ไม่ชอบหวานค่ะพอเออจริงๆอ่ะพอเออจริงพอไม่ได้แกล้งนะ
ถ้าสามารถกินได้ทั้งหมดเลยเนี่ยต้องไปดูพระอีกสักประมาณดูคนแอบดูนะคะหิวมากค่ะคงหิวมากพอแล้วมั้งให้ชิมสองคำเองลอยไหมOh, I am so beautiful. อ่านอันนั้นหน่อยไหนอ่านอะไรใครว่าอะไรมา I don't have a time to read what you say, but because I'm enjoy eating. กินไวน์จนลืมอะไรบางอย่างไปเลยอะไรอ่ะลืมใบเตยไม่ได้ใส่ข้าวอะไรอุ๊ยทำไมเป็นคนอย่างนี้อ่ะWe need nature. We need by the professional. โอ้ตายแล้ว professional มากค่ะ professional mean มืออาชีพนะคะอู้เก่งมืออาชีพค่ะไม่ลืมเลยค่ะลืมใบเตยอร่อยมากอ่ะพอดูสิvery dangerousYou cannot do much about that. ข้าว1กิโลขายพอแล้วเดี๋ยวเพิ่งพอจะป้าหิวอ่ะป้าเป็นอยู่อ่ะสงสารคนดูย้อนหลังไม่สนใจแล้วใครจะดูย้อนหลังไม่ดูย้อนหลังก็อร่อยมากค่ะสุขุมวิท31ค่ะซอยที่2ซ้ายมือค่ะ5-8ค่ะเจนตนาแอสโซซิเอทอร่อยอ่ะล้ำด้วยนะอร่อยมากเลยเนี่ยเนี่ยรู้สิอร่อยมากหอมมันบวนเขานี่มีหัวจะบวนเขาไหมฉันลดน้ำหนักอยู่นะมีหมดเลยค่ะอร่อยมากอ่ะกำลังดีเลย Don't believe me not delicious อร่อยมาก Oh it's so delicious it's so good so อันนี้ค่ะไม่ใช่หวานค่ะดูนะคะไม่ใช่หวานเลย No I didn't put a lot of sugar หรอกพอย I put about 134 gram No 134 gram of sugar normally a lot of people put about 400-500 คันหัวเหรอจริงจริงอ๋อคันจะเป่าทำพิษป้าสั้นเอาโทรศัพท์ให้ป้าหน่อยค่ะไหนมีเยอะเลยโอเคคันนี้เราจะมาทำของเปรี้ยวแล้วใช่เหรอชันเทล Hi honey how are you อ๋อไม่ใช่ชันเทลเพื่อนดิฉันเองนักเรียนดิฉันสวัสดีค่ะคุณชันเทลI'm happy that you come back and can watch me. But at the end of my sticky rice, if you come to our school tomorrow, I leave it for you. Sticky rice, so good, so good. Okay. วิ่งข้างๆหัวมีอะไรติดบ้างแต่ว่าครูอย่างก็ฮะพูดอย่างก็พูดเลยที่เธอบอกอะบ้านเขาอะบ้านน้องอะ no name ไม่เอา no name ไม่เอา secret ใช่จับโอเคพลอยกี่นาทีแล้วชั่วโมงหนึ่งแล้วนะชั่วโมงหนึ่งคนจะพอไหมพอแล้วค่ะพอแล้วเอ๊ะแต่วันนี้ไม่มีคุณเปิ้ลมาคุณเปิ้ลไม่มา2ไลฟ์แล้วเขาเบื่อแล้วคุณซาร่าเปิ้ลไม่เบื่อเขายังรักเราอยู่โอเค now we have to close our Facebook I'm happy I already finished my ข้าวเหนียวมะม่วง mango and cashew nut
It's lovely to have red wine. And then now I'm going to do my ข้าวหมูย่างอ่ะภาษาลูกในเตาทำไมอ่ะอุ่นOkay, I will just do a salad for my husband. It's not dessert. My husband คืออะไรนะสามี husband means สามี in Thai. H ไม่ถ้าอีกอย่างพูดอีกอย่างหนึ่งผัวไม่ใช่ตรงๆเกินป่ะถ้าเป็นหัวหน้าเขาเรียกว่าอะไรหัวหน้าเป็นบอสไม่ใช่ที่มันคำอีกไม่ใช่ภาษาอังกฤษโอเค see you next time นึกไม่ออกว่ะอะไรภาษาอังกฤษเออไม่เป็นไรมีบอสมีไม่เป็นไรมีมีอะไร husband เออก็ป้าบอกแล้วไงแกบอกว่า husband ก็คือป้าไม่ได้บอกหนูบอกว่าจะเป็นหัวหน้านะเธอบอกหัวหน้าหัวหน้าเป็น head husband ให้มากกว่าหัวคือพุ๊บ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 นี่ใช่ป้าแล้วเราจะจบยังไงพลอยฝากร้านค่ะฝากร้านนะแกฉันไม่มีร้านที่จะฝากเรามีบริษัทคุณเป็น CEO นะคะพอแล้วเขาก็รู้จักป้าแล้วพอแล้วไม่เขาไม่รู้จักเจนตนา Next Monday I'm going to go outside to do the ตบแก้ม to do the Facebook like you would like to เม็ดผล go to my เจนตนางามเขียว you can look at YouTube, what I do here. I'm sorry, I'm just crazy. This is the way I am. But I have this crazy photographer over there. His name is Tom. So this is good. This is fun. You know, life is full of the fun. Try to do it. I'm not expert, but I just learn it. It's just nice. Nice to learn and cook, and it's nice. It's nice. I love you.Just go to see you. ต้องให้ป้าพูดอะไรอีกไหม I love you. ไม่มีไม่ That's all. Okay. Bye. Better. อะไรวะพอแล้วคติประจำใจคืออะไร If Chandana If Chandana can do, everyone can do. ถ้า Chandana ทำได้ทุกคนทำได้ If Chandana can do, everyone can do. Bye.